오늘은 11장입니다. 사도행전. 우리 한번 본문을 1절부터 8절까지 읽도록 하겠습니다. 유대에 있는 사도들과 형제들이 이방인들도 하나님의 말씀을 받았다 함을 들었다. 고넬료 얘기죠. 베드로가 예루살렘에 올라갔을 때 할례자들이 비난하여 이르되 네가 무할례자의 집에 들어가 함께 먹었다 하니 베드로가 그들에게 이 일을 차례로 설명하여 이르되 내가 요파시에서 기도할 때에 황홀한 중에 환상을 보니 큰 보자기 같은 그릇이 네 귀에 매어 하늘로부터 내리어 내 앞까지 드리워지거늘 이것을 주목하여 보니 땅에 네 발 가진 것과 들짐승과 기는 것과 공중에 나는 것들이 보이더라. 또 들으니 소리가 있어 내게 이르되 베드로야 일어나 잡아 먹으라 하거늘 내가 이르되 주님 그럴 수 없나이다. 속되거나 깨끗하지 아니한 것은 결코 내 입에 들어간 일이 없나이다 하니. 네. 자, 요빠에 있는 항구, 요빠 지중해 항구 쪽에 있는 요빠에 있는 유대인 베드로가 가이사라에 있는 이방인 고넬료의 집에 들어가서 복음을 전한 일은 이제 예루살렘에게까지 그 소문이 퍼진 상태입니다. 그래서 베드로가 모든 사역을 마치고 예루살렘에 돌아갔을 때는 그가 이방인 집에 들어가서 음식을 먹은 일에 대해서 예루살렘에 있는 할례자들, 유대인들이죠. 그들로부터 공격을 받게 됩니다. 유대인들은 이방인들과 함께 식사를 하는 것을 경계하고 있기 때문에 그렇습니다. 유대인들은 유대인들이 만들지 않은 음식, 비유대인들과 함께 먹는 것, 이런 것을 매우 경계했습니다. 그 이유가 뭐냐면 그들과 가까워져서 이방 민족의 풍습을 본받을까 봐, 그들과 친해져서 하나님으로부터 떠날까 봐 그런 일을 회피했습니다. 베드로는 이 일에 대해서 전후 사정을 이제 설명하게 되는데 그게 오늘의 베드로의 변론입니다. 예루살렘 교회는 그러나 이 일을 통해서 오히려 이방인에게 복음을 전할 수 있는 근거가 세워졌고 나중에 예루살렘 총회에서 꽝꽝꽝 결정을 하게 됩니다. 그래서 복음이 주님이 이제 승천하시면서 말씀하신 유대와 예루살렘과 유대와 사마리아와 땅 끝까지 이르러 너희들 증인이 되어야 돼라는 말을 이제 이루시는 그런 계기가 된 것입니다. 예루살렘에 있는 교회, 예루살렘 교회, 초대교회 제 넘버1 교회죠. 그리고 나서 이제 안디옥으로 이번 주 목요일 금요일 날 우리가 공부할 텐데 안디옥 교회가 제2교회가 세워진 건데 이 예루살렘 교회에 있는 이 할례자 유대인들이 이방인 고넬료 집에 들어가 복음을 전한 베드로를 공격하는 것은 사실 예루살렘을 구성하고 있는 성도들, 또 주님의 제자들, 이런 사람들이 아직 복음의 참 뜻을 이해하지 못하고 있다는 사실을 우리가 알 수 있습니다. 그들은 아직도 예수님으로 인하여 변화받은 사람들이지만 유대인이고 율법적인 생활에서 벗어나지 못하고 있었습니다. 평생 그렇게 살았는데 하루아침에 어떻게 변하겠어요? 그리고 그들은 아직까지는 복음은 율법과 같이 간다라고 생각을 한 거예요. 그것에 대한 규정이 아직 정해져 있지 않기 때문에. 예수님은 그러나 복음과 율법에 대해서 이렇게 설명하셨습니다. 생배 조각을 낡은 옷에 붙이는 자가 없나니 이는 기운 것이 그것을 당기어 헤어짐이 더하게 됨이요 새 포도주를 낡은 가죽 부대에 넣지 아니하나니 그렇게 하면 부대가 터져 포도주도 쏟아지고 부대도 버리게 됨이라. 새 포도주는 새 부대에 넣어야 둘이 다 보존되느니라. 여러분, 우리가 요즘은 그렇지 않은데 저 어렸을 때만 해도 양말 빵꾸 나면 이 전구따마 이렇게 해서 이렇게 엄마가 이렇게
떼워서 신었어요. 기억나시죠? 무릎에, 그때는 나일론보다는 무명 옷들이 많아서 팔꿈치 무릎에 이렇게 구멍이 나요. 그리고 형들이 입는 걸 또 내가 입어야 되잖아. 그러다 보면 그렇게 기우는 경우가 많아요. 저희 어머님은 이 재봉틀에 아주 달인이어가지고 뭐든지 다 촉촉촉촉 하는데 지금도 그렇게 하세요. 90이 넘으셨는데도 생배 조각을 이 낡은 곳에 매지 않습니다. 이렇게. 왜냐하면 낡은 게 다 터지죠. 생배 조각은 복음이고 낡은 옷은 율법입니다. 이 둘은 서로 목적이 다릅니다. 그래서 공존할 수가 없습니다. 복음은 믿음으로 구원을 얻는 하나님의 은혜입니다. 그러나 율법은 그것을 지키는 자를 의롭다 하는 것입니다. 은혜가 아닙니다. 그걸 지키는 자, 그래서 자기 의가 되는 겁니다. 내가 지켰어, 이렇게. 그래서 베드로에게 네가 무할례자의 집에 들어가서 먹었다라는 말은 할례자인 베드로가 이방인이 먹는 부정한 음식과 같이 먹었다라는 사실을 공격하는 겁니다. 할례 받은 자 유대인들은 사실 이때 복음을 전하는 일에는 관심을 두지 않았습니다. 물론 성령이 충만해서 자기의 사명들을 알았습니다만은 아직까지는. 그래서 무할례 집에 들어가 음식을 먹는 일에 관해서만, 율법에 관해서만 관심이 있었습니다. 그러니까 복음을 율법 큰 것의 하나의 부수적인 것으로만 생각을 했습니다. 이제 갈라디아 교회 이제 사도 바울이 점점 순회 전도자잖아요. 막 순회하면서 복음을 전해서 교회가 막 세워지죠. 갈라디아서, 데살로니가, 고린도 그 교회 이렇게 세워질 때 특별히 갈라디아 교회에 이 다른 복음, 즉 율법과 복음이 같이 짬뽕된 그것을 전파하는 유대인들과 그래서 사도 바울은 평생 싸웁니다. 다른 복음 전하는 자들을 정죄하고 이단시하고, 그래서 지금의 이제 이 복음에 관한 정확한 교리가 이제 세워지게 된 것입니다. 할례자들에게는 복음에 대한 비전이 없었습니다. 복음에 대한 비전이 뭐냐? 그것은 예수님이 말씀하신 말씀. 우리가 잘 아는 사도행전 1장 8절 시작. 오직 성령이 너에게 임하시면 너희가 권능을 받고 예루살렘과 유대와 사마리아와 땅끝까지 이르러 내 증인이 되는 것. 땅끝까지 그리스도의 증인이 되는 그들이어야 하지만 베드로가 이방인 집에 들어가서 음식을 먹었다라는 그 일로 유대인들은 소동을 벌인 겁니다. 그러니까 전혀 다른 문제를 가지고 주객이 전도됐죠. 중요한 건 복음은 여러분 전파돼야 되는 거예요. 전파. 지금 우리가 전도 대상자를 놓고 기도하고 계속 접촉점을 가지고 그들에게 복음을 전하는 일은요. 그거는 성경적입니다. 왜냐하면 계속 복음은 전해져야 돼요. 북한 땅이든 이슬람 땅이든 계속 전해지는 것이 하나님의 뜻이기 때문에 그렇습니다. 예수님이 그것 때문에 돌아가셨기 때문에 그렇습니다. 이런 사실로 미루어 볼 때 초대교회인 예루살렘 교회에서는 많은 할례자들이 지금 구성원으로 있고 복음이 뭔지 알지 못하는 자들이 교권을 쥐고 있는 것으로 보입니다. 그래서 초기의 복음은 유대인 중심이었다. 예수를 믿지만 할례도 동시에 받아야 되고 율법도 동시에 지켜야 구원받는다라는 교리. 이게 여러분 지금도 이단으로 치부되는 구원파라든지 그런 사람들이 이야기하는 거예요. 은밀하게 비슷하게. 이제 바울과 바나바가 이제 조금 있으면 이제 안디옥 교회를 파송하는데 그 안디옥에 머무는 동안에도 이 유대에서 온 할례자들이 형제를 가르치는데 그 가르치는 요지가 이거예요. 이게 이제 다른 복음이라고 얘기하죠. 어떤 사람들이 유대로부터 내려와서 형제들을 가르치는데 너희가 모세 법대로 할례를 받지 아니하면 능히 구원을 받지 못하리라 하니. 모세의 법 율법은 유대인 남자는 난지 8일 만에 할례를 받아야 됩니다. 그게 법이에요. 그러니까 이런 다른 복음을 전하니까 이 바울 사도는 정확하게 알고 있는데 복음을
다른 할례자들과 충돌이 생기죠. 다툼이 생기고. 그래서 변론이 막 일어나고. 그래서 이 일이 결국 이제 크게 이슈화가 되니까 예루살렘 교회에 총회가 있습니다. 우리 기독교 대한 성결교회도 1년에 한 번 총회가 있습니다. 5월 말에 있어요. 마찬가지로 이렇게 모여서 결정을 하는 거예요. 그 결론. 몇 가지만 빼고는 다 이방인들도 할례 받지 않아도 인정해 주자. 이렇게 꽝꽝꽝. 그래서 베드로가 이렇게 얘기하죠. 그러나 우리는 그들이 우리와 동일하게 주 예수의 은혜로 구원받는 줄을 믿노라. 정확하게. 왜냐하면 베드로는 수제자였고 예루살렘 교회 목사님이었고 가장 영향력이 있는, 그리고 그분이 직접 욥바에서 환상을 보고 가이사랴 가가지고 이방인에게 복음을 전했을 때 그도 처음에는 거부했죠. 환상을 2번, 3번 반복되니까 그때야 아리까리 하면서 가이사라의 고넬료 집에 갔는데 거기서 복음을 전했을 때 성령이 임한 걸 보고 확신한 거죠. 그러니까 베드로는 확신한 거예요. 그래서 할례자들의 그 율법주의적인 다른 복음, 구원 사상을 배격하게 된 것입니다. 그래서 베드로는 이제 변론을 해야 될 수밖에 없는 상황이에요. 자신이 경험한 바를. 근데 사실 그대로 증거하는 거예요. 여러분, 여러분이 복음을 전하는 거는 여러분이 경험한 복음을 전하는 거예요. 사실 그대로 전하는 거예요. 그러므로 정확하게 거듭나지 않고 정확하게 복음을 이해하지 못한 사람들은 전할 수가 없어요. 목사가 여기 강단에서 복음을 전하고 말씀을 전하고 신학교에서 강의를 할 때 여러분들도 마찬가지죠. 여러분 자녀들에게 이렇게 말을 할 때 여러분이 모르고 있으면 전할 수가 없습니다. 정확하게 알아야 전할 수 있는 거죠. 특별히 사실 그대로 증거하는 것. 베드로는 자신이 경험한 바, 욥바에서 그리고 가이사라에서 경험한 바를 사실 그대로 증거합니다. 따라합시다. 사실보다 더 확실한 증거는 없습니다. 팩트 체크라고 요즘은 방송에서. 그 팩트 체크예요. 바울은 자기가 본 환상이 정확한 하나님의 환상임을 증거하기 위해서 3번이나 보게 되었다고 말하고, 아무 의심 없이 고넬료 집에 가라 하시는 성령의 명령을 받고 갔고, 그리고 베드로가 그들에게 하나님의 말씀을 강론할 때 성령이 마가다락방에서 자기들이 경험했던 그 성령이 동일하게 이방인들에게 임하는 걸 보고 베드로는 이 말씀이 생각났다고 말합니다. 시작. 내가 말을 시작할 때 성령이 그들에게 임하시기를 처음 우리에게 하신 것과 같이 하는지라. 마가다락방 얘기하는 거예요. 내가 주의 말씀에 요한은 물로 세례를 베풀었으나 너는 성령으로 세례를 받으리라 하는 것이 생각나. 이게 이거구나. 그래서 베드로는 결론적으로 이렇게 선포하지요. 그런즉 하나님이 우리가 주 예수 그리스도를 믿을 때 주신 것과 같은 선물을 그들에게도 이방인들에게도 주셨으니 내가 누구에게 하나님을 능히 맡겠느냐. 이게 변론의 요지입니다. 야, 하나님 이렇게 했는데 당신들 무슨 얘기하는 거야? 어떻게 맡겠어 하나님의 일을. 베드로의 같은 변론으로 인해서 이 문제에 대한 결론은 분명해졌죠. 그들이 할 말이 있을까요? 없죠. 그들이 이 말을 듣고 잠잠하여 하나님께 영광을 돌려. 사랑하는 성도님들 따라합시다. 하나님의 뜻이 분명히 나타날 때는 잠잠해야 합니다. 교회에서도 마찬가지. 하나님이 목회자를 통해서 어떤 비전을 세우시고 그 비전을 선포한 대로 계속 이끌어갈 때 그것이 하나님의 뜻이라면 잠잠해야 합니다. 근데 목사가 왜 목사가 됐고 왜 목회를 하는 거예요?
하나님의 뜻 때문에 하는 거죠. 그렇죠? 그것도 팩트죠. 자, 베드로를 이제 힐난할 일로 인해서 이 문제가 제기된 것이 그렇죠? 오히려 하나님께 영광이 되었다는 거예요. 그러니까 이방인에게도 생명을 얻는 회개를 주셨다고 결론을 내는 거예요. 시작. 이르되 그러면 하나님께서 이방인에게도 생명 얻는 회개를 주셨도다 하니라. 이로써 하나님이 막힌 담을 하셨다. 예수님이 막힌 담을 하셨다 그러잖아요. 유대인과 이방인의 그 담이 무너진 것입니다. 이제 복음이 이방인에게 활발하게 이 고넬료 가정 사건을 통해서 댐이 뚝이 팍 무너지는 것처럼 확 복음이 이제 연병처럼 전염병처럼 퍼지기 시작합니다. 오히려 여러분 하나님은 이렇게 선으로 바꾸시는 거예요. 우리가 그때 여러분 지금 당하고 계신 여러 가지 환난과 고난과 핍박이 있을 수 있습니다. 혹은 잘 안 될 수도 있습니다. 왜 이러지? 근데 여러분 나중에 보면 그게 다 선으로 하나님이 바꾸십니다. 할렐루야. 따라하세요. 하나님을 사랑하는 자, 곧 그 뜻대로 부르심을 입은 자들에게는 모든 것이 합력하여 선을 이루느니라. 믿으세요? 그러니까 여러분 자녀들에게 대한 위기, 그렇죠? 또 직장에서의 어떤 사건, 이런 것들 지금은 잘 몰라요. 그러나 여러분이 하나님을 사랑하고 하나님의 뜻대로 부르심을 입은 사람이라면 하나님이 그 모든 것을 통해서도 선하게 이루실 것을 믿고 가는 거예요. 그게 믿음이에요. 할렐루야. 기도합시다.